އަޅުގަނޑުގެ އެންމެ ދުރު ހަނދާނަކީ އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަޔާ ވަކިވެގެން އެ ދިޔަ ކަންތައްތައް. އޭރު ވަރަށް އަޅުގަނޑު ކުޑަ. އަޅުގަނޑު ހަމައެކަނި ހަނދާން ހުންނަނީ ދޮންމަންމައެއް ކާރިއަށް އަޅުގަނޑުމެން ގެންދެވި ހަނދާން. ދެން އެ ދުވަސްވަރު އަޅުގަނޑު މަންމަ އެހެން ކައިވެންޏެއް ކުރެއްވި. އެއީ އެންމެ ފަހުގެ ރަސްގެފާނާ ކައިވެނި ބައްލަވާ އިންނެވި މުހައްމަދު ފަރީދާ ކައިވެނި ބައްލަވާ އިންނެވި. ދެން ގަނޑުވަރުގަ ދިރިއުޅުއްވި. ދެން އަޅުގަނޑާ ކޮއްކޮއާ މި ތިބެނީ އެއްބަނޑު އެއްބަފާ ދެ ކުދިންނަށް މަންމަޔާ ބައްޕަގެ. ދެން އަޅުގަނޑުމެން އާއިލާގެ މި ތިބެނީ ހަތަރު އަންހެން ކުދިން ބައްޕަގެ. އެއީ އެހެން ދެ މަންމަޔަކަށް ލިބިފަ ދެ އަންހެން ކުދިންނާ ދެން އަޅުގަނޑުމެން ދެ ކުދިން. ދެން އެއްވެސް ފިރިހެން ކުއްޖެއް ނެތް ބައްޕަގެ މި ކުޑަ އާއިލާގަސް. ދެން މަންމަޔަކަސް ލިބިވަޑައިނުގަންނަވާ ފިރިހެން ބޭފުޅެއް. ދެން މި މަންމަގެސް ތިބި ތިން އަންހެން ކުދިން. އަޅުގަނޑުމެން ވަރަށް ކުޑައިރު ދެން މަންމަޔާ ބައްޕަޔާ ތެރޭގަ އެ ޖެހުނު މައްސަލަގަނޑު ތެރޭ މި ވަރަށް ބޮޑަށް ދެ ކުދިންނަށް ޖެހިފަ އޮތީ ކޮންމެސް އެއްކޮޅެއް ނަގަން. ދެން އަޅުގަނޑު މި ކޮޅު ނަގަން ޖެހުނު ދުވަހު އަޅުގަނޑަށް ހުރެވުނީ މަންމަ ކައިރީގަ. ދެން އަޅުގަނޑު މަންމަ ކައިރީގަ ހުރީ. ދެން ކޮއްކޮ ހުރީ ބައްޕަ ކައިރީގަ. ދެން އޭގެ އަނެއް ހަފްތާގަ އަޅުގަނޑު ސިލޯނަށް ކިޔަވަން ފޮނުވާލެއްވި. ދެން އަޅުގަނޑު މިއަދުވެސް ހަނދާން އެބަހުރި، އެންމެ ދުރު ހަނދާނެއް ގޮތުގަ ހަނދާން ހުންނަނީ ބައްޕަ މި ދުވަސްތައް. ދެން އަޅުގަނޑު ބައްޕަޔާ ސަލާން ކުރަން ދިޔައިމަ ވިދާޅުވި ބައްޕަ މި ދަރިފުޅާ ކިޔަވައިގެން މޮޅު މީހަކަށް ވެގެން ރާއްޖެ އައިސް ރާއްޖެއަށް ޚިދުމަތް ކުރައްޗޭ. ދެން އަޅުގަނޑު ސިލޯނަށް ދިޔަތާ ގާތްގަނޑަކަށް އަހަރާ ދުވަސްކޮޅެއް ވާއިރު ބައްޕަ ނިޔާވެއްޖެ. ދެން އަޅުގަނޑަކަށް ބައްޕަޔަކަށް ދެން އޭގެ ފަހުން ބައްދަލެއް ނުވޭ. ދެން އަޅުގަނޑު 14 އަހަރު ސިލޯނުގަ ހޭދަކުރިން. ހޭދަކުރި ދުވަސްތަކު ތެރޭގަ އަޅުގަނޑު ހަމަ މުޅިން ވެސް ބޯޑިންގަ ހޭދަކުރި. ދެން އަޅުގަނޑު ބުނާނީ ބޯޑިން ލައިފަކީ އަޅުގަނޑު އެކަންޏެއް ނޫން، އަޅުގަނޑާއެކީގަ ކިޔެވި އެހެން ހުރިހާ އަންހެން ކުދިންނަށް ވެސް ވަރަށް ބޮޑެތި އިބްރަތްތަކެއް ލިބުނު، އަދި ވަރަށް ރަނގަޅު ތަމްރީންތަކެއް ލިބުނު ދިރިއުޅުމެކޭ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޑިސިޕްލިންޑްވި. ވަކި ގަޑިތަކަކަށް ކަންތައްތައް ކުރަން ދަސްވި. ދެން އަޅުގަނޑު އެންމެ އުފާވަނީ އެދުވަސްވަރު މި ސަރުކާރުގެ ބެލުމުގެ ދަށުގަ އަޅުގަނޑުމެން ތިބި. ތިބިއިރު އަޅުގަނޑުމެންނަށް ދިވެހި އިސްލާމް ކިޔަވާ ދެއްވާނެ މި އިންތިޒާމްތައް ހަމަޖައްސަވާ ދެއްވާފަ އޮތީ. އަޅުގަނޑު ކިޔަވާ ނިމިގެން އައީ ވަރަށް އުނދަގޫ ދުވަސްވަރަކަށް. ދެން އަޅުގަނޑު ކޮއްކޮވެސް މަންމަ ފޮނުވި ސިލޯނަށް ކިޔަވަން. އެހެން ނަމަވެސް މާލީ ގޮތުން ތަނަވަސްކަމެއް ނެތުމާއެކީގަ ދެން މަންމަޔާ ދޮންބައްޕަޔާވެސް ވަކިވި އިނގޭތޯ. އެއީ ރަދުންނަށް. ދެން ކޮއްކޮ މިކޮޅަށް ގެންނެވީ. ދެން އަޅުގަނޑު އޭރު އުޅެނީ ގްރޭޑް 9ގަ. އެހެންވީމަ ގްރޭޑް 9، 10ގަ އަޅުގަނޑު ސަރުކާރު ޚަރަދުގަ ކިޔެވި. އެހެންވީމަ ބޮންޑެއްވެސް އޮންނާނެތާ. ދެން އަޅުގަނޑު މިރަށަށް އައިއިރު އަޅުގަނޑުގެ މަންމަގެ ހަޔާތުގެ ބައިވެރިޔާ މައްސަލަތަކެއްގަ ޖަލުގަ އިންނެވީ 22 އަހަރަށް ހުކުމެއް ކޮށްފަ. ދެން އަޅުގަނޑުމެންގެ އަމިއްލަ ގެދޮރެއް ނެތް. ދެން އެހެންވީމަ ވަރަށް އެހެން ކަހަލަ ދިރިއުޅުމެއް އަޅުގަނޑާ ކޮއްކޮއާ އުޅެން ޖެހުނީ. އެހެން ނަމަވެސް ދެން އެދުވަސްވަރު ކޮއްކޮ ނާސް އެއިޑްގެ ކޯހުގަ ބައިވެރިވެގެން ނަރުހަކަށް ވާން މަސައްކަތް ކުރީ. ދެން އަޅުގަނޑު އަމީނިއްޔާ ސްކޫލްގެ ޓީޗަރަކަށް، ޕްރައިމަރީ ސްކޫލް ޓީޗަރަކަށް އުޅުނީ. ދެން މަންމަގެ ވަރަށް ކުޑަކުޑަ ބޭފުޅެއް ހުންނެވި. ދެން ކުރުކޮށް ދަންނަވަނީ ނަމަ ހަޔާތުގެ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ އަޅުގަނޑަށް ކުރިމަތިވި އެ ދުވަސްވަރު. ދެން އަޅުގަނޑު ކައިވެންޏަކާ ހަމަޔަށް ދިޔައީ އަޅުގަނޑަކީ ކައިވެންޏަކީ ކޯޗެއްކަން ވެސް ނޭނގި. އަޅުގަނޑަކީ ދުވަހަކު ކުޑަކުއްޖެއް ވެސް ހުރި މީހެއް ވެސް ނޫން. އެހާ މި ހަޔާތުގެ އެކަހަލަ ކަންތައްތައް ނޭނގުމެއް ތެރޭގަ ނަމަވެސް އަޅުގަނޑު ކައިވެންޏެއް ކުރި. ކޮށްގެން އަޅުގަނޑު ހަމަ ފުރަތަމަ މި ކައިވެނީގެ ދުވަސްކޮޅު އަޅުގަނޑަށް ކުއްޖަކު ލިބުނު، އަންހެން ކުއްޖެއް. އެއީ އަޅުގަނޑު ފުރަތަމަ ކުޑަކުއްޖަކު ހުރި ދުވަސް. ދެން މި އެ ދަރިފުޅަށް ގާތްގަނޑަކަށް 1 އަހަރާ 3 މަސް ވީތަނާ އަޅުގަނޑަށް އެއްމާބަނޑު ދެ ކުދިން ލިބުނު، ފިރިހެން ކުއްޖަކާ އަންހެން ކުއްޖަކާ. ދެން އެ ދުވަސްތައް އަޅުގަނޑު ވަރަށް ހަނދާންކޮށްލަން ބޭނުން މިހާރުގެ ޒުވާނުންނަށް މި ހިތްވަރެއް ދިނުމުގެ ގޮތުން. އަޅުގަނޑު އެއްމާބަނޑު ދެ ކުދިންނަށް ބަނޑުބޮޑުއިރު އަޅުގަނޑު އުޅުނީ އަމީނިއްޔާ ސްކޫލްގެ ޕްރައިމަރީ ސްކޫލް ޓީޗަރަކަށް. އެއީ ގްރޭޑް 1އަށް ކިޔަވާދިން، ދެން ގްރޭޑް 6އަކަށް ވެސް ކިޔަވާދިން. އެކަމަ އަޅުގަނޑު ހާޒިރީގެ ސަލާމެއް ނޯންނާނެ. އެހެންވީމަ ވަރަށް ހިންމަތާއެކީ މަސައްކަތް ކުރިން ކުރިއަށްދާން. ދެން އެގޮތަށް މަސައްކަތް ކުރަމުން ގޮސް މި އަޅުގަނޑު ޓީޗަރެއްގެ ހަޔާތް މި ކުރުކޮށްލަން ޖެހުނީ އަމީނިއްޔާ ސްކޫލްގަ އުޅޭތާ 7 އަހަރު ވީ ފަހުން. އަޅުގަނޑު އޮފީހަކަށް ބަދަލު ކުރެއްވި އިނގޭތޯ. ދެން އޮފީހަކަށް ބަދަލު ކުރެއްވީމަ އަޅުގަނޑު ވަރަށް ރުއިން. އެއީ އަޅުގަނޑަކަށް ނޭނގޭ އޮފީހެއްގަ މަސައްކަތް ކުރަންވީ ކޮން ގޮތަކަށް ކަމެއް. މި ކުޑައިން ޓައިޕްރައިޓަރެއްގަ ވެސް އަޅުގަނޑު އަތް ނުލާ. އޭރު އެ ޒަމާނުގަ ގެންގުޅެނީ ޓައިޕްރައިޓަރެއްތޯ، ކޮމްޕިއުޓަރގެ ޒަމާނެއް ނޫން. ދެން ވަރަށް ރުއިން އަޅުގަނޑު. އެ އަޅުގަނޑު ވަރަށް ކުރާ ހިތްވާ ކަމެއް ކުދިންނަށް ކިޔަވާ ދިނުން އެއީ. ކުޑަކުދިންނަކީ ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑެތި އުފާތަކެއް ގެނެސްދޭ ބައެއް. ދެން މި އަޅުގަނޑު އޮފީސް ދާއިރާ ވަންތާ މާ ގިނަ ދުވަހެއް ނުވެ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ސެކްރެޓަރީއަކަށް އަޅުގަނޑު ބަދަލުވި. ދެން އަޅުގަނޑު ވަރަށް ބިރުގެން އެ އަޅުގަނޑަކަށް އޮފީސް ދާއިރާގަ ކުރިން ދެންނެވިހެން އުޅޭކަން އެހާ ބޮޑަށް ދަސްވެފައެއް ނެތް. ދެން އަޅުގަނޑު ހަނދާން އެބަހުރި އެންމެ ފުރަތަމަ މި އޭރުގެ ރައީސް އިބްރާހިމް ނާސިރާ ބައްދަލުވި ދުވަސް. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ހާސްވެފަ ހުރިކަން އެނގިވަޑައިގެން ވިދާޅުވި ދެން ކީއްވެގެން އެހާ ބޮޑަށް ހާސްވަނީ. ދެން އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑަކަށް ނެތޭ ދަސްވެފަކާއެއް އޮފީސް ދާއިރާގަ މަސައްކަތް ކުރާކަށް. އަޅުގަނޑަކީ ޓީޗަރެކޭ، 7 އަހަރު ވަންދެން އަޅުގަނޑު ޓީޗަރަކަށޭ އުޅުނީ. ދެން ވިދާޅުވި އެހެން މީހުން ނޭނގޭ ކަންތައް ކުރަނީ ކިހިނެއް ހަދައިގެން ހެއްޔޭ؟ ދެން އަޅުގަނޑު ދެންނެވީ އެމީހުން އެ މައުލޫމާތު ހޯދާ ދަސްކޮށްގެން. ވިދާޅުވި ތިކަމެއް ކުރަންވީ. ދެން އަޅުގަނޑަށް އަސްލު އެ މެސެޖް ވަރަށް ބޮޑަށް ނެގުނު. ދެން އަޅުގަނޑު މި ކޮންމެސް ތާކު އަޅުގަނޑު ފިރިމީހާ ޓައިޕްރައިޓެއް ހޯދާދިނީމަ ރޭގަނޑު 1 2 ޖަހަންދެން އަޅުގަނޑު އިންނަން އެ ޓައިޕްރައިޓަރގަ ޓައިޕް ކޮށްލަ ކޮށްލަ. އެއީ އަޅުގަނޑުގެ ޓައިޕިން ފެށުނު ހިސާބު. އަޅުގަނޑު ދަންނަވާނީ އެ ތަޖުރިބާއަކީ ވެސް ވަރަށް ރަނގަޅު ތަޖުރިބާއެކޭ. އެއީ އޭގެ ފަހުން އަޅުގަނޑު ޕްލޭނިން މިނިސްޓްރީގަ އުޅުނުއިރު، އެވެސް ހަމަ ޓައިޕްރައިޓަރ ޒަމާން. އެކަމަކު ތަންކޮޅެއް އެޑްވާންސް ވެއްޖެ އޭރު އިލެކްޓްރިކް ޓައިޕްރައިޓަރ ހުންނަނީ. ދެން ފުރަތަމަ ނެޝަނަލް ދެ ޕްލޭނެއް އަޅުގަނޑު ހަނދާންވަނީ ގެ ބޮޑު ބައެއް އަޅުގަނޑު އޮންނާނެ ޓައިޕްކޮށްފަ. އެހެންވީމަ މި ނާސިރު ވިދާޅުވި ވަރަށް ބޮޑު ތެދެއް، ނޭނގޭ ކަންތައްތައް ކުރެވޭނީ ދަސްކޮށްގެން. އެހެންވީމަ އެއީ ހަމަ ވަރަށް އިބްރަތްތެރި މެސެޖެއް އެ ދެއްވީ. ދެން ރައީސް އޮފީހުގެ ދައުރު އަޅުގަނޑުގެ ނިމިގެން ދިޔައީ ވަރަށް ވެސް ދެރަ ގޮތަކަށް. އެއީ ރައީސް މައުމޫން ހުވާ ކުރެއްވި ރޭ މަޖީދިއްޔާ ސްކޫލްގަ، އޭރު ދަންވަރު ހުވާ ކުރައްވަނީ. ދެން ހުވާ ކުރައްވައިގެން އަޅުގަނޑުމެން އެންމެން ވެސް ދެން މި މަޖީދިއްޔާގަ ތިބި. ތިބެފަ އަޅުގަނޑުމެން އޮފީހަށް އައިސް މި ޕަބްލިކް ސޭފްޓީގެ ނައިބު ކަމާ، އޭރު ޕަބްލިކް ސޭފްޓީ ކިޔަނީ ޑިފެންސަށް. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ އެގްޒެކެޓިވް ސެކްރެޓަރީކަން އިއުލާން ކުރައްވާ އޮފީސް ބަންދުކުރިއިރު، ގާތްގަނޑަކަށް 3 ޖަހާ ބޮޑުވެފަ ހުރީ. ދެން އަޅުގަނޑު ގެޔަށް ދިޔައީ، މި އަޅުގަނޑު ހަނދާން ވާގޮތުގަ ވެއްޖެއްޔާ އެތަނުގެ ސަރުދާރާއެކީ އެކަނި ދާން ނުކެރިގެން އަޅުގަނޑު ބައިސްކަލް އޭރު ދުއްވަނީ. ދެން އެރޭ އަޅުގަނޑުގެ ކައިވެނީގެ ނިމުމަކަށް އައީ. އެ ވަރަށް ހިތިކޮށް އަޅުގަނޑަށް ދިމާވި ކަމެއް އެއީ. ދެން އަޅުގަނޑު މި ރަސްމީ ވާޖިބު އަދާކުރީ. އެހެންނަމަވެސް ދެން އަޅުގަނޑުގެ ދިރިއުޅުމަށް ނިމުމަކަށް އައީ އެ. ކީކޭ ދަންނަވާނީ އަޅުގަނޑުގެ ހަޔާތުގެ ސޮފްހާއެއް ނުވަތަ ޗެޕްޓައެއް ބަންދުވި ރޭ. ދެން އެހިސާބުން އަޅުގަނޑު އެކަނި ދަތުރެއް ފެށި ތިން ކުދިން ގޮވައިގެން. ދެން އަޅުގަނޑު މި ރައީސް އޮފީހުގަ އުޅެން ވަރަށް ދަތިވި. ދެން އަޅުގަނޑަށް ހަނދާންވަނީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދުނީމަ ދެން އެހެން ދިމާލަކަށް ބަދަލުވާން. ދެން އަޅުގަނޑަށް ރަނގަޅަކަށް މަސައްކަތެއް ނުވެސް ކުރެވޭނެ ދެއްތޯ ދެން އެ ދުވަސްވަރު. އަޅުގަނޑުގެ ވާޖިބު ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ދަސް އެނގޭ. އެއީ އަޅުގަނޑުގެ ފުރަތަމަ ވާޖިބަކީ އަޅުގަނޑުގެ ނުވަތަ ޒިންމާއަކީ އަޅުގަނޑުގެ ކުދިން. ދެން މި ނެޝަނަލް އޭޖެންސީ އުފައްދަވަން ޚިޔާލު ކުރައްވާފަ ރައީސް މައުމޫނު އޭރު އޮތީ. އެހެންވީމަ ނެޝަނަލް އޭޖެންސީ އުފައްދަވާފަ އެންމެ ފުރަތަމަ ވަޒީފާ ދެއްވި ތިން މީހުން ތެރެއިން އެކަކު އަޅުގަނޑު މި އެތާ ސެކްރެޓަރީކަން އަޅުގަނޑު ބަދަލު ކުރެއްވި. ދެން މުސާރަވެސް ކުޑަވެގެން ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑަށް ގިނަ ވަގުތު ކުދިންނާއެކީ ލިބޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގަ އަޅުގަނޑަށް ވަރަށް ވަގުތު ނުވޭ. ދެން އެ ހިސާބުން އަޅުގަނޑު އެކަނި ދިރިއުޅެމުން އައިސް އަޅުގަނޑަކަށް ކުދިން ގޮވައިގެން އަޅުގަނޑަށް ލިބޭ އެއްޗަކުން ނޫޅެވުނު. ދެން އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލިވި، ދެފަހަރު މަތިން ހޮސްޕިޓަލްގަ ބާއްވަން ޖެހުނު. ދެން އަޅުގަނޑުގެ މި ހޮސްޕިޓަލްގަ ބާއްވާ ހުއްވާ އަޅުގަނޑުގެ ވަރަށް ގާތް ރަހްމަތްތެރިއެއް. ދެން ނަން ދަންނަވާ ހިތްޕުޅެއް ނެތް އަންހެން ބޭފުޅެއް. ދެން އެ ތިން ބޭފުޅުން ތިއްބެވީ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އެހީތެރިވާ. ދެން ކީކޭ ދަންނަވާނީ އަޅުގަނޑުގެ ހަމަ އަޅުގަނޑުގެ ގާޑިއަން އޭންޖެލްސުންނޭ ބުނެވޭނީ އިނގިރޭސި ބަހުން ބުނަންޏާ. ދެން އަޅުގަނޑު ހޮސްޕިޓަލްގަ އޮއްވާ އަޅުގަނޑުގެ ތިން ކުދިން އަޅުގަނޑު މައިދައިތައާ އެބޭފުޅުން ހަވާލު ކުރެއްވި. އަޅުގަނޑުގެ އެވަރުގެ ސިއްހަތެއް ވެސް ނެތޭ އަޅުގަނޑަށް، މާލީ ގޮތުން ވެސް އަޅުގަނޑަކަށް އެކުދިން ނުބެލޭނެ. ދެން އަޅުގަނޑު އެތަނުން އެއްބޭފުޅެއްގެ ގެޔަށް ގެންދެވި ހޮސްޕިޓަލުން ސީދާ. ދެން ގެންދެވި ފަހުން އަޅުގަނޑަށް އެނގުނީ ކުދިން ހަވާލު ކުރިކަން. އޭގެ ކުރިން ދެން އަޅުގަނޑުގެ ހާލަތު ހުރި ގޮތުން އެބޭފުޅުން އެ ވާހަކަ އަޅުގަނޑަށް ކިޔާ ނުދެއްވި. ދެން އަޅުގަނޑު އެގޭގަ ހުރެގެން މިހާރު ތިބޭފުޅުން ތި ޝޫޓް ކުރައްވާ ގޭގަ އެއް ކޮޓަރިއާ ފާޚާނާއަކާ ބަދިގެއާ ހަދައިގެން އައީ. އަޅުގަނޑަށް ލިބޭ މުސާރަ ހަމަ އެއްކޮށްގެން މި އެއިން ޚަރަދުކޮށްގެން. ދެން އަޅުގަނޑަށް ކާންދީ، އަޅުގަނޑަށް ބަލިވީމަ ބޭސްކޮށްދެއްވާ ހުރިހާ ކަމެއް ކުރެއްވީ އެއްކަލަ އަޅުގަނޑުގެ ރަހްމަތްތެރިން. ދެން އެ ހިސާބަށް އަޅުގަނޑު މިގެ ހަދާގެން އައީ، އައިސް ދެން ދެވަނަ ކައިވެންޏަކަށް ވެސް ދިޔައީ އަޅުގަނޑު. އުއްމީދުކޮށްގެން ދެވަނަ ކައިވެންޏަށް ވެސް ކާމިޔާބު ވާނެ ކަމަށް. ދެން އަޅުގަނޑުގެ އެ މައިދައިތަ ކައިރީ ތިބި ތިން ކުދިން ތެރެއިން ދެ ކުދިން އަޅުގަނޑު ކައިރިން އައީ، އެއްމާބަނޑު ދެ ކުދިން. އަނެއް ދެން އެ ދެ ކުދިންނާ ދެން އަޅުގަނޑާ މިހެން އުޅެމުން އައިސް ދެން އަޅުގަނޑުގެ އެތަނުން ފިރިހެން ދަރިފުޅު ސިލޯނަށް ކިޔަވަން ފޮނުވައިފި އޭނަ ބައްޕަ. ދެން އަނެއް އަންހެން ދަރިފުޅު އަޅުގަނޑު ކައިރީ ހުރީ. ދެން މި އަޅުގަނޑު ފަހުން އިން މީހާއަށް ވެސް ވަރަށް ކައިރި ކައިރީގަ ދެ ކުދިން އަޅުގަނޑަށް ލިބުނު. ދެން އެންމެ ހަގު ކުއްޖާއަށް 11 މަހުގަ އަނެއްކާވެސް އަޅުގަނޑުގެ ވަރިއަކާ ކުރިމަތިލާން ޖެހުނު. ދެން އެހިސާބުން ފެށިގެން މިއަދާ ހަމަޔަށް އަޅުގަނޑުގެ ވާޖިބަކަށް ވީ ހަމައެކަނި ވަޒީފާ އަދާކޮށްފަ އާމްދަނީ، އޮނެސްޓް ވަޒީފާއެއް އަދާކޮށްގެން އާމްދަނީ ހޯދައިގެން ކުދިން ބަލާ ބޮޑުކުރުން. އެކަން އަޅުގަނޑަށް ކާމިޔާބު ކޮށްދެއްވި މާތް ﷲ އިރާދަފުޅުން. ދެން މިހާރު ހުރިހާ ކުދިންނަކީ ބޮޑެތި ކުދިން. އެ ކުދިން އަމިއްލައަށް އުޅެވޭ ވަރަށް ފިޔަވަޅު އަޅައިގެން ކުދިން ގޮސް. ދެން މިއަދު އަޅުގަނޑު ހަމަ ބުނެވޭނީ އަޅުގަނޑު އުފާވޭ އަޅުގަނޑު ވާޖިބު އެހާ ރަނގަޅަށް އަދާ ކުރެވުނީމަ. ދެން އޮތީ ކުރިއަށް އޮތް ދަތުރެއް. އެ ދަތުރަށް އަޅުގަނޑު މިހާރު ދެން އެއީ ކީކޭ ދަންނަވާނީ، މުޖުތަމަޢަށް މަސައްކަތް ކުރުމަށް، ދަރިންނަށް ބޭނުންވާ ކަންތައްތަކުގަ އުޅުމަށް، އަޅުގަނޑުގެ ހިތްހަމަޖެހުމަށް ކުރާ ކަންތައްތައް ކުރުން. އެގޮތުގެ މަތިން އަޅުގަނޑު ގާލް ގައިޑްގެ ހަރަކާތުގަ ވަރަށް ގިނަ ދުވަސް އުޅުނު. ތިބޭފުޅުން ދެކެވަޑައިގަންނަވާނެ 15 އަހަރު ވަންދެން ޗީފް ކޮމިޝަނަރަކަށް އުޅުނީ. ދެން އޭގެ ފަހުން އަޅުގަނޑު ޗީފް ކޮމިޝަނަރކަން ދޫކޮށްލީ ޕަރމަނަންޓް ސެކްރެޓަރީގެ ވަޒީފާ ލިބުނީމަ، ޒިންމާ ބޮޑުކަމުންނާ އެކީގަ. ދެން ކެރިއަރާ ބެހޭ ގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ދަންނަވާނީ ދެން ވީ ރައީސް އޮފީހުން އަޅުގަނޑު ޕްލޭނިން މިނިސްޓްރީއަށް ބަދަލުވުމާ ގުޅިގެން 22 އަހަރު އަޅުގަނޑު ޕްލޭނިން މިނިސްޓްރީގަ އުޅުނީމޭ. އެތާނގެ ތަފާތު ވަޒީފާތަކުގަ. ދެން މިހާރު ފަހުން މިނިސްޓަރަކަށް ހުންނެވިޔަސް އަޅުގަނޑު ހަމަ އެ މިނިސްޓްރީގަ އުޅެނިކޮށް ހަމަ އެތަނަށް ވަޑައިގެންނެވި ބޭފުޅެއް. އެހެންވީމަ މިއަދާ ހަމަޔަށް އެބޭފުޅުންނާ އަޅުގަނޑާ ދޭތެރޭގަ ހަމަ ވަރަށް ރަނގަޅު ރަހްމަތްތެރިކަމެއް އޮތް. އެ 22 އަހަރަކީ ކުޑަ ދުވަސްކޮޅެއް ނޫން. ދެން އޭގެ ފަހުން އަޅުގަނޑު ހޯމް މިނިސްޓްރީއަށް ބަދަލުވި. ހޯމް މިނިސްޓްރީއަށް ބަދަލުވީ ޑިރެކްޓަރަކަށް. ދެން އަޅުގަނޑު ހޯމް މިނިސްޓްރީގަ ހުއްޓާ މި އިސްމާއިލް ޝަފީއު އޭރު މިނިސްޓަރަކަށް ހުންނެވި. ދެން އިސްމާއިލް ޝަފީއު އަޅުގަނޑު ކައިރި ވިދާޅުވި، ހޯމް މިނިސްޓްރީ ދާއިރާގަ އެބަހުއްޓޭ ވަރަށް ބޮޑަށް ބޭނުންވެ، މަރިޔަމްގެ ޚިދުމަތް ބޭނުންވެފަ ހުރި ތަނެއް. އެއީ ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރެޖިސްޓްރޭޝަނެއް. ދެން އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑު ވަރަށް އާ ދާއިރާއެކޭ، 22 އަހަރު ޕްލޭނިން މިނިސްޓްރީގަ އުޅެފަ ނޭޝަނަލް ރެޖިސްޓްރޭޝަންގަ މަސައްކަތް ކުރަން އެއީ އަޅުގަނޑަކަށް ނުކެރޭނެ އެއްތޯ އެންމެ ފުރަތަމަ އާއެކޭ ދަންނަވާކަށް. ދެން އަޖުމަ ބެލުގޮތުން އަޅުގަނޑު ދެން އެކަމާ ހަވާލުވެގެން އަޅުގަނޑު ދިޔައީ. ގޮއްސަ ދެން އަޅުގަނޑަށް ފެނުނު މަންޒަރުތަކާ އަޅުގަނޑު ކުރިމަތި ވާނެ ގޮންޖެހުންތަކާ، ހުރި ގޮންޖެހުންތަކާ، މި ހުރިހާ އެއްޗެއް އަޅުގަނޑަށް ހަމަ ވަޒަން ކުރެވުނީމަ، އަޅުގަނޑު ހިތަށް އެރީ މީސް އަނެއްކާސް ހަޔާތުގެ ވަރަށް ބޮޑު ގޮންޖެހުމެކޭ. މިކަން އަޅުގަނޑު ކުރާނަމޭ. ދެން އަޅުގަނޑު ދެންނެވިން އާއެކޭ. ދެން އެހެން ދެންނެވީމަ އަޅުގަނޑު ބަދަލު ކުރެއްވީ ނޭޝަނަލް ރެޖިސްޓްރޭޝަން. އޭރު ނޭޝަނަލް ރެޖިސްޓްރޭޝަންގަ އޮތީ ކޮމްޕިއުޓަރައިޒް އައިޑީ ކާޑާ ހަމަޔަށް ދާން ވެފަ. ދެން އެހެންނަމަވެސް އޭރު ނެގިފަ ހުރި ޕްރޮޖެކްޓަކީ ހަގީގަތުގަ އެހާ މި މުސްތަގްބަލަށް ވިސްނާލާއިރު، މި ސަރުކާރަށް އެހާ ފައިދާ ހުރި ޕްރޮޖެކްޓަކަށް ނުވާތީ، އަލުން އަނެއްކާ ސޮފްޓްވެއާއެއް އަޅުގަނޑުމެން އިއުލާނުކޮށްގެން މި ފެށި މަސައްކަތް މިއަދާ ހަމަޔަށްވެސް ނޭޝަނަލް ރެޖިސްޓްރޭޝަނުގެ ކުރަނީ. ދެން އަޅުގަނޑު ދަންނަވާނީ އެ މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑަށް ވަރަށް ބޮޑު އެހީއެއް ވެދެއްވި ބޭފުޅެއްގެ ވާހަކަ އަޅުގަނޑު މި ޕްރޮގްރާމު ދަންނަވާލާ ހިތްވޭ. އެއީ އިމިގްރޭޝަންގަ ހުންނެވި ޝާފިއު. ޝާފިއު އެއްދުވަހު ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑު ދެންނެވިން ދެން މިހާރު މި ނޭޝަނަލް ރެޖިސްޓްރޭޝަންގަ ހުރި ކުރީގެ ޑޮކިއުމެންޓްސް އަޅުގަނޑުމެން މިއުޅެނީ ރައްކާ ނުކުރެވިގެންނޭ، ސްކޭނަރެއް ނެތިގެން. ދެން މި ހުންނަނީ ފަހަރަކު ޕޭޖެއް ލައްވައިގެން ސްކޭން ކުރެވޭ ކަހަލަ މެޝިން. ދެން ކުދިން މި ފްރަންޓް ކައުންޓަރުގަ ތިބޭ ކުދިން ސަރވިސް ދެމުން މީހަކު ނެތިއްޔާ އެ މީހުންނަށް ދީފަ ހުންނަ ޑޮކިއުމެންޓްސް ދުވާލަކު ވަކި އަދަދަކަށް ކޮންމެ ކުއްޖަކަސް ދީފަ އޮންނަނީ އެ މީހުން ސްކޭން ކުރަމުން. ދެން ޝާފި ވިދާޅުވި ތިމަންނަ ދީފާނަމޭ ތަންކޮޅެއް ގިނައިން ސްކޭން ކުރެވޭ ކަހަލަ މެޝިނެއް. ދެން އެ ދެއްވީމަ އަޅުގަނޑުމެން 1984ން ފެށިގެން ގޮސް މި އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރަން ފެށިތަނާ ހިސާބަށް ހުރި ހުރިހާ ޑޮކިއުމެންޓްސް އަޅުގަނޑުމެން ކޮމްޕިއުޓަރައިޒް ކޮށް ނިންމީ. ދެން އަޅުގަނޑު ވަރަށް އުފާވޭ ފުރަތަމަ ކާޑު އަޅުގަނޑު މި ކޮމްޕިއުޓަރައިޒް ކާޑު ހެދުނީ ރައީސް މައުމޫނަށް. ދެން އޭގެ ފަހުން އެ ކޮމްޕިއުޓަރައިޒް ކާޑު މިހާރުވެސް ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވާނެ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑު މި ޕަރމަނަންޓް ސެކްރެޓަރީއަކަށް ބަދަލުވެގެން ދިޔައިރު އަޅުގަނޑު ވަރަށް ބޮޑަށް ޕްލޭން ކޮށްފަ އޮތީ ސްމާޓް ކާޑަކަށް ދާން. ސްމާޓް ކާޑަކަށް ދާއިރު މި ބޭނުންވާ ގިނަ ޚިދުމަތްތައް ސްމާޓް ކާޑުން ލިބޭ ގޮތަށް ހަދަން އޭރު އޮތީ އެއްބަސްވުމަކަށް ނާދެ. މިސާލަކަށް ދަންނަވަނީ ލައިސަންސާ، އާސަންދައާ، މިހެން ގޮސް ހުރިހާ ޚިދުމަތްތަކެއް އެއް ކާޑަކުން ވެއްޖިއްޔާ އެއް ކާޑަކުން ފުދޭނެ. ދެން ޕަރމަނަންޓް ސެކްރެޓަރީގެ ދައުރު ވަރަށްވެސް ޗެލެންޖިން. އަޅުގަނޑަކީ ފުރަތަމަ ހޯމް މިނިސްޓްރީގެ ޕަރމަނަންޓް ސެކްރެޓަރީ. އަޅުގަނޑު ދަންނަ އުފަލާ، މި ހިތްހަމަޖެހުމާ ރަނގަޅު މަސައްކަތެއް ކުރެވުނު ކަމުގެ އިހުސާސެއް އަޅުގަނޑަށް ކުރެވެނީ. އޭގަ ހުރި ގޮންޖެހުންތަކާ، އެ ދަތިތަކާ އެއްޗިހި އަޅުގަނޑު ހަނދާން ނެތުނޭ ވަކި ހިސާބަކުން. އެއީ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވެއްޖިއްޔާ ކޮންމެ ތަނަކުންވެސް ނިކުންނަން ވާނީ އުފާވެރި ހަނދާންތަކާއެކީ. އޭގަ ހުރި މި ގޯސް ނުވަތަ ހިތްހަމަނުޖެހޭ ކަންތައްތައް ޖެހޭނީ ހަމަ ވަޅުލާ ފޮރުވާލަން. އެހެންވީމަ، އެ ހަނދާންތައް އަޅުގަނޑު މިއަދާ ހަމަޔަށް ކުރަނީ ހަމަ ވަރަށް އުފަލާއެކީ. ދެން ޕަރމަނަންޓް ސެކްރެޓަރީ 5 އަހަރު ދައުރު ނިމުނީމަ އަޅުގަނޑު ގަބޫލު ކުރީ. ދެން އެހިސާބުން އަޅުގަނޑު ސިވިލް ސަރވިސްގެ ވަޒީފާއިން ދެން ވަކިވުމޭ އެންމެ ރަނގަޅީ. އެހެން އާ މީހަކަށް އެ ޗާންސް ދޭން ޖެހޭނެ، ދެވަނަ ދައުރަކަށް ދާނެ ބޭނުމެއް ނެތޭ. ދެން އަޅުގަނޑުގެ ކުދިން ވަރަށް ނުގަބޫލުވި. ބުނީ މަންމާއޭ، މަންމަ ތި އަބަދު ވަޒީފާގަ އުޅުނު މީހެކޭ، މަންމަ ވަރަށް ގިނަ ގޮތްގޮތް ވާނޭ ތިޔަ ފޫހިވެގެންނާ ދެން ގޮތްގޮތުން. ދެން އަޅުގަނޑު ހިތަށް އެރީ އެކުދިންނަކަށް ނޭނގޭނެ މި ހުރިހާ ދައުރެއްގަ މި އަޅުގަނޑުގެ މި ފުރަތަމަ ކައިވެނިން ފެށިގެން ގޮސް 2013ގެ އޭޕްރީލް 29އާ ހަމަޔަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސާ ދޭތެރޭގަ ވިސްނާނެ ވަގުތެއް ނެތޭ. އެހެން މީ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސާ ދޭތެރޭގަ ވިސްނަން ލިބޭ ފުރުސަތެކޭ. އެހެންވީމަ އަޅުގަނޑު ވަޒީފާއިން ވަކިވާނީ. އެއްގޮތަކުން ދަންނަވަނީ ނަމަ، މި އަޑުއަހާ މީހުން ހީކޮށްފާނެ އަޅުގަނޑަކީ ވަރަށް ބަދުނަސީބު މީހެކޭ. ޚުދު އަޅުގަނޑުވެސް އެހެން ހީކުރަން. ވަކި ހިސާބަކަށް ދަންދެން ހީކުރިން، ހިތާމަވެސް ކުރިން. އެހެނަސް މިހާރު އަޅުގަނޑު ހިތަށް އަރަނީ އެ ގުދްރަތުން އެކަން ރޭވިފަ އޮތް ގޮތޭ. އޭގެ ސަބަބުންނޭ އަޅުގަނޑަށް މިހާ ގިނަ ތަޖުރިބާތައް މި ކުރެވުނީ. މި ތަޖުރިބާތަކަކީ ހަގީގަތުގަ އަޅުގަނޑު މި ހިތްވަރު ލިބި، އެކަނިމާއެކަނި އަންހެނަކު ތެދުވެ، އެކަނިމާއެކަނި ހުރިހާ ކަމެއް ކުރަން މި ދަސްވީ އެހެންވެގެންނޭ. އަޅުގަނޑު ފުރަތަމަ ކިޔަވާ ނިމިގެން ސިލޯނުން އައިއިރު، އަޅުގަނޑު އޮތީ ނިއުޒިލަންޑަށް ދާން ޓީޗާސް ޓްރޭނިން ހަދަން. އަޅުގަނޑު މާލެ އައިސް ދެން އަޅުގަނޑު އައީ މައިންބަފައިންނަށް ހަމަ އަލްވަދާޢު ކިޔާފަ ދާން، މަންމަޔަށް އަލްވަދާޢު. އެކަމަކު އަޅުގަނޑު މާލެ އައިތާ ފުރަތަމަ ހަފްތާ ތެރޭ އަޅުގަނޑަށް އެނގުނީ އަޅުގަނޑުގެ ކޯސް ކެންސަލް ކުރައްވާފަ އެހެން މީހެއް، އަމީނިއްޔާ ސްކޫލްގެ އެހެން އަންހެން ދަރިވަރަކަށް އެ ފުރުސަތު ދެއްވިހެން. އަޅުގަނޑު ދަންނަވާ ހިތްވޭ އެ ބޭފުޅާ މި ތައުލީމް ހާސިލް ކުރައްވަން ވަޑައި ނިއުޒިލަންޑަށް. އެކަމަކު އެ ބޭފުޅާ ދިވެހިރާއްޖެއަށް ޚިދުމަތް ކުރެއްވީ އެންމެ 60 އަހަރު. އަޅުގަނޑު ޚިދުމަތް ކުރިން 42 އަހަރު. އެހެންވީމަ، މީހުންގެ ޚިދުމަތާ މީހުންގެ މެރިޓް އުސޫލުން އެ މީހަކަށް ހައްގުވާ ކަމެއް އެގޮތަށް މި ހުރަސް އެޅުމަކީ ހަގީގަތުގަ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެދުވަހު އަޅުގަނޑު ވީ ދެރަ އަޅުގަނޑުގެ ހަޔާތުގަ އެއީ ހަމަ އެންމެ އަނދިރި އެއްދުވަސް ކަމުގަ އަޅުގަނޑު ބަލާނެ. އަބަދުވެސް ބެލޭ އިނގޭތޯ. ދެން އަޅުގަނޑު މި މީހަކާ އިނދެގެން ބަނޑަށް 6 މަހުގަ ކަންނޭނގެ އަޅުގަނޑަށް ޕާކިސްތާނުން ލިބުނު. ދެން ކިހިނެއްތޯ އަޅުގަނޑު ދާނީ ފުރަތަމަ ދަރިފުޅު. ދެން އެހެންވީމަ އަޅުގަނޑަކަށް ނުދެވުނު. ދެން އަޅުގަނޑު ކިޔެވި ހުރިހާ ކިޔެވުމެއް ކިޔެވި ކުދިން ލިބުނު ފަހުން ކުދިން ގޮވައިގެން އެކަނި މާއެކަނި މަސައްކަތްކޮށްގެން ވަޒީފާ އަދާކޮށްގެން އުޅެމުން. މިއަދުވެސް އަޅުގަނޑު 24 ގަޑިއިރު ތެރޭގަ އިތުރު ބަހެއް އިނގިރޭސި ބަހުން ނަމަވެސް، ދިވެހި ބަހުން ނަމަވެސް، ދަސް ނުކޮށް އަޅުގަނޑު ލޮލަށް ނިދިވެސް ނާދޭ. އެއީ އަޅުގަނޑު ތައުލީމަށް ލޯބިކުރާ މިންވަރު. އެހެންވީމަ މި އަޅުގަނޑަށް އެ ފުރުސަތު އެހާ ރަނގަޅަށް ލިބެން އޮއްވާ އަޅުގަނޑަށް އެ ފުރުސަތު ހަމަ ކެންސަލް ވެގެން ދިޔައީ. ދެން އަޅުގަނޑު އެންމެ ފަހުން އެޑްވާންސް ޑިޕްލޮމާއެއް ހަދަން އެއީ 1982ގެ އަޅުގަނޑު ހަނދާން ވަނީ. އަޅުގަނޑަށް ލިބުނު. އެވެސް އަޅުގަނޑު ހަނދާން ކޮށްލަން ބޭނުން. ލިބުނީ އަޅުގަނޑު ބަނޑުބޮޑު 1 މަސް. އިނގޭތޯ؟ ދެން އެކަމަ އެ 9 މަސް، މި އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ނޫނެކޭ ނުބުނާނަމޭ. ދެން އަޅުގަނޑު ދިޔައީ އިނގޭތޯ ހަމަ ކޯހުގަ. ދެން އަޅުގަނޑު ވިހަން ހަމަ ގާތްގަނޑަކަށް 2 ހަފްތާ ވެފަ އޮއްވާ އަޅުގަނޑު ކަންނޭނގެ އަޅުގަނޑު މަތިންދާބޯޓުން ދަތުރުކުރަން އެމީހުން ހުއްދަ ދިން ސަބަބެއް. އެކަމަކު ވަރަށް ގިނަ އެއްޗީގަ ސޮއިކޮށްގެން އެ މަތިންދާބޯޓުގަ އަޅުގަނޑު މަރުވިޔަސް ހެޔޮ ކަމަށް ކުއްޖާ ގޮތެއް ވިޔަސް ހެޔޮ ހުރިހާ މި އެއްޗެއްގަ ސޮއިކޮށްފަ އަޅުގަނޑު އައީ. މާތް ﷲ އިރާދަފުޅުން އަޅުގަނޑަށް ދެން ނަސީބަކުން އާދެވުނު. އައިސް ދެން އަޅުގަނޑު ހަމަ ފެމިލީގެ ތެރޭގަ ވިހެއީވެސް. އެހެންވީމަ މި ހުންނަނީ ހަގީގަތުގަ މިހެން ދަންނަވާލާއިރު ވަރަށް ކުދި ކުދި ގޮންޖެހުންތައް. އެކަމަކު އެކަނި އިންނަ އަންހެނަކަށް އެ އިހުސާސްތައްކޮށް އެ ޑިސިޝަން ނަގާ ކިހިނެއްތޯ ހަދާނީ، މިހެންތޯ ހަދަންވީ، އެހެންތޯ ހަދަނީ. އެއީ ވަރަށް އުނދަގޫ ކަމެއް. އެހެން ނަމަވެސް މި އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑަށް ހުރިހާ ރައްޓެހިން ވެސް ތިމާގެ މީހުން ވެސް އެއްވެސް މީހެއްގެ އެހީ ނުލިބުނަސް އަޅުގަނޑަށް މި އެންމެ ފަރާތެއް އަޅުގަނޑު އެކު ވާކަން އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑު ހެއްދެވި ފަރާތް. އޭގެ އިތުރަކަށް އަޅުގަނޑަށް ދިމާވާ ބޮޑެތި ކަންތަކުގަ ނުވިސްނަން އަޅުގަނޑެއް. ދެން މި މިހާރު އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު މި އަނެއްކާސް އަޅުގަނޑުގެ ހުވަފެނެއް ހަގީގަތަކަށް ވޭތޯ މަސައްކަތް ކުރަނީ. އަޅުގަނޑަކީ ވަރަށް ޅެން ލިޔާ މީހެއް. އަޅުގަނޑު ޅެން ލިޔަނީ އިނގިރޭސި ބަހުން. ދެން އަޅުގަނޑު އެއްޗެހި ޕްރޮމޯޓް ކުރާނެ ގޮތެއް ނޭނގެ. އެހެންވީމަ ދެން އަޅުގަނޑު މި ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ކައިރީގަ މި ބުނެފި މަރިޔަމް ދެން ނޫހަކަށް ޖޮއިން ކުރަންވީ ނޫން ހެއްޔޭ؟ އެ ހުށައެޅުމަކީ. ދެން ހަވީރުގަ، ހަވީރު އަޅުގަނޑު ރިޓަޔަރ ކުރީމަ ހަވީރަށް މި ޚަބަރު ކުރާށޭ ބުނި. ދެން އަޅުގަނޑު ހިތަށް އެރި މިހާރު މި މާހައުލުގަ އެއްވެސް ނޫހަކަށް ލިޔަން އުޅުމަށްވުރެން މާ ރަނގަޅުވާނެ އަޅުގަނޑު އަމިއްލައަށް މަސައްކަތެއް ކުރިއްޔާ. އެހެން ހިތަށް އަރާ އަޅުގަނޑު ދެން ނުވެސް އެނގޭ އަޅުގަނޑަކަށް އިނގޭތޯ މި ސޯޝަލް މީޑިއާ މި ކޯޗެއް ކަމެއް ވެސް އިނގޭތޯ. އެހާ ސޯޝަލް މީޑިއާ ފްރެންޑްލީ މީހެއް ނޫން. ދެން އަޅުގަނޑުގެ ދަރިފުޅެއް އަޅުގަނޑަށް މި މާނެ ކްރިއޭޓް ކޮށްދިނީ ޕޭޖެއް، މަރިޔަމް ކޯޓްސް. އޭގަ އަޅުގަނޑު މި ލިޔަނީ އަޅުގަނޑުގެ ޚިޔާލުތައް. ބައެއް ބޭފުޅުން ވިދާޅުވެފަ ހުންނާނެ ކަންނޭނގެ. ދެން އަޅުގަނޑު ޅެންތައް ޝެއާ ކުރަން ބޭނުންވީމަ އަޅުގަނޑު މަރިޔަމް ޕޮއިމްސް ނެރެން ފެށީ. ދެން އަޅުގަނޑު އާ ޗެލެންޖެއް ކުރިމަތިލާން ވެގެން އަޅުގަނޑު ލިޔަން ފެށީ ކާލާ މަންނަ ސީރީޒެއް ޕޮއިމް ހަމަ ޅެން ބަހުން. އޭގަ އަޅުގަނޑު ލިޔުނީ 16 ޕޮއިމް. ދެން މިހާރު އަޅުގަނޑު މި ލިޔަމުން މި ގެންދަނީ ފޮބިޑްން ލަވް އެ 50 ޕޮއިމްގެ އެއްޗެއް އެ ސީރީޒެއް. ދެން އަޅުގަނޑު މި ދޭތެރެއިން ބޭރުގެ ކޮމްޕިޓިޝަނެއްގަސް ބައިވެރިވި. ގާތްގަނޑަކަށް 10 ޕޮއިމް އަޅުގަނޑު ބައިވެރި ކުރިން. ދެން އެއަށް ވަރަށް ރަނގަޅު ކޮމެންޓްސް ލިބުނު. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ވަނައެއް ނުލިބޭ. ވަނަ ލިބުމެއް ނޫން އަޅުގަނޑު މިހެން މީކީ. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުގެ ޕެޝަން އަޅުގަނޑު އެ ރިއަލައިޒް ކުރަން، އެ ހަގީގަތަކަށް ހަދަން. އިރާދަފުޅު ކުރެއްވިޔާ އަޅުގަނޑުގެ މި އެދުމަކީ ވެސް އަޅުގަނޑު މަސައްކަތް ކުރަނީ ވެސް އެ ޕޮއިމް ފޮތް ނެރެން. މި މަސައްކަތް ކުރަނީ 400 ޕޮއިމް ހަމަކުރަން. ދެން 400 ޕޮއިމް ހަމަކުރަން އަޅުގަނޑަކަށް އެހާ އުނދަގޫ ކަމެއް ނޫން. މިހާރު ވެސް ގާތްގަނޑަކަށް ހަމަ ވެފަ އޮތީ. ދެން ޖެހޭނީ އެ އެއްޗިތައް އެޑިޓް ކުރަން. ދެން މި ދެން އަޅުގަނޑު ކިޔަވާދޭ. އަޅުގަނޑު ވަރަށް ކިޔަވާދޭ. އަޅުގަނޑު ދެންނެވި އަޅުގަނޑުގެ އެންމެ ޕެޝަނަކީ އެއީ ކިޔަވާދިނުން. ދެން އަޅުގަނޑަށް އެ ފުރުސަތު ސިވިލް ސަރވިސް ޓްރޭނިން ސެންޓަރުން ލިބުނު. އެބޭފުޅުން އެބަ ހިންގަވާ ދެއްތޯ ޑިޕްލޮމާ ކޯހެއް ސަރުކާރުގެ ވެރިންނަށް. ދެން އޭގަ އަޅުގަނޑު މޮޑިއުލެއް ނަގަން، The Role of Civil Service. ދެން ވަރަށް އުފާވޭ އަޅުގަނޑު އެއްކަ ސަރުކާރުގެ އިސް މަގާމުތަކު ތިއްބާ ބޭފުޅުންނަށް ކިޔަވާދިނުމުގެ ފުރުސަތު ލިބުނީމަ. ދެން އަޅުގަނޑު ކިޔަވާދޭ ގޮތް އެބޭފުޅުންނަށް ކަމުދާ ނުދާ އެނގޭނީ އެބޭފުޅުންނަށް. އެހެންނަމަވެސް އެބޭފުޅުން ދެއްވާ ފީޑްބެކުން ހީވަނީ އެބޭފުޅުންނަށް ވަރަށް ކަމުދޭހެން. ދެން ވަރަށް އުފާވޭ އަޅުގަނޑަށް. އެ އަޅުގަނޑު އަސްލު އަޅުގަނޑުގެ މި ކީކޭ ދަންނަވާ، އަޅުގަނޑުގެ ސެލްފް މުޅިން އެހެން މީހަކަށް ބަދަލުވޭ، އަޅުގަނޑު މީހަކަށް އެއްޗެއް ކިޔާދެންޏާ. ދެން އެއީ އަޅުގަނޑުގެ އަނެއް ވަރަށް ބޮޑު އުފަލެއް. ދެން އޮތީ ހަމަ އެ ތިން ކަންތައް އަޅުގަނޑު މިހާރު މުޅި ލައިފްގަސް މި ކުރަނީ. އެއީ މި ހިލޭ ސާބަހަށް މަސައްކަތް ކޮށްދިނުމާ. ދެން ގާލް ގައިޑް، އޭގެ ތެރެއިން ބޮޑު ބައެއް ގާލް ގައިޑް އެންޑް ގާލް ސްކައުޓްސްގެ މަސައްކަތް. ދެން ކިޔަވާ ދިނުން، ދެން އަޅުގަނޑު ލިޔުމުގެ މަސައްކަތް. ދެން އަޅުގަނޑު ފޮތެއް ލިޔަން މަސައްކަތް ފަށާގެން މި އުޅެނީ. އެހެންނަމަވެސް ތެދުތެދަށް ދަންނަވަނީ ނަމަ އެ ފޮތުގެ މަސައްކަތް ވަރަށް ކުރިއަށް ނުދޭ. އެ އަޅުގަނޑަށް ވީގޮތަކީ މި އަމިއްލަ ދިރިއުޅުމުގަ ވަރަށް ބޮޑެތި ކަންތައްތަކަކާ އަޅުގަނޑަށް މި ވޭތުވެދިޔަ ދޮޅު އަހަރު ދުވަހު ދެން ވަރަށް ކުރިމަތިވެގެން މި އުޅެނީ. ދެން އެއްވެސް ކަމަކީ ކުއްލިއަކަށް ނިމޭނެ ކަންތައްތަކެއް ނޫން، ކުއްލިއަކަށް ހައްލު ކުރެވޭނެ މައްސަލަތަކެއް ވެސް ނޫން. އެއަށް ބޭނުންވޭ ވަގުތު، އެއަށް ބޭނުންވޭ އަޅުގަނޑުގެ ހިތް އެކަމާ ދޭތެރޭގަ މި ޔަގީންވާ. ދެން އިރާދަފުޅު ކުރެއްވިއްޔާ އަޅުގަނޑަށް އެ ހިތްވަރު ލިބޭނެ. ދެން ހިތްވަރު ކޮންތާކުންތޯ ހޯދަނީ؟ އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑު މުސައްލަ މަތިންނޭ ހޯދަނީ އެ ފުރަތަމަ ހިތްވަރު. ދެން އަޅުގަނޑު ދެކެ ލޯބިވާ ވަރަށް ގިނަ މި ގާތް ތިމާގެ މީހުން އެބަ ތިބި. ދެން މި ދެން އަޅުގަނޑުގެ ރަހްމަތްތެރި އަބަދުވެސް ހަމަ މި އަބަދުވެސް އަޅުގަނޑާ އެކީވެ. އަޅުގަނޑު ހަމަ ޖެހޭނީ ހަމަ އެމީހުންނަށް ގުޅާލަން ނުވަތަ ގުޅާ ނުލިޔަސް އެމީހުން އަޅުގަނޑު މަތިން ހަނދާން. އެހެންވީމަ ހުރިހާ އުފަލެއް އެއްވެސް މީހަކަށް ނުލިބޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުގެ އުފަލަކީ އަޅުގަނޑުގެ ތިމާގެ މީހުންނާ ރައްޓެހިންނާ ދެން އަޅުގަނޑުގެ އީމާންތެރިކަން. މި ރާއްޖޭގެ ސާފު ވައި ލިބި ހެލިލަމުންދާ ފަންތަކާ، މި ދޮންވެލި ތުނޑީގެ ހުދުހުދު މާހިމުން ދޮންވެލިތަކާ، ތަސައްވަރު މި ކޮށްދޭ ޤުދުރަތީ މިސާލު. ހިތަށް ގެނުވަމުންދޭ މާކުރީ ޚިޔާލު. މި ރާއްޖޭގެ ރާއްޖޭގެ ސާފު ވައި ލިބި ހެލިލަމުންދާ ފަންތަކާ، މި ދޮންވެލި ތުނޑީގެ ހުދުހުދު މާހިމުން ދޮންވެލިތަކާ، ތަސައްވުރު މި އަޅުގަނޑު އެއްދުވަހަކު މި އިރުއޮއްސެނި ކޮންނޭ އަޅުގަނޑު ހަނދާންވަނީ މި އަނެއް ރައްޔިތު މަޖިލިސް ދޮށުން ހިނގާލާފަ އަންނަނިކޮށް މި ސަމަރުބްލޫ އިބްރާހިމް މަނިކާ ދިމާވި. ދެން އިބްރާހިމް ހުއްޓާލައްވާ ވިދާޅުވެއްޖެ ތިމަންނަ އެބަ ޚިޔާލު ކުރަމޭ އަންހެނުންނާ ބެހޭ، އަންހެނުންނާ ގުޅޭ ގޮތުން ޓީވީ ޕްރޮގްރާމެއް ހަދަން. ދެން އަޅުގަނޑު ދަންނަވައިފިން މި އަޅުގަނޑަކަށް ނޭނގޭ އެއްކަމެއް ވެސް. އިނގޭތޯ؟ ދެން އެ ވިދާޅުވެއްޖެ މި އެބައޮތޭ ޕްރޮޑަކްޝަން ކޯހެއް. އެ ކޯހުގަ ބައިވެރިވާން ވީނުން ހެއްޔޭ؟ ދެން އަޅުގަނޑު ހިތަށް އަރައިފި، ކަމެއް ކުރެވޭނީ އެކަ ނާސިރު ވިދާޅުވިހެން ދަސްކޮށްގެން ދެއްތޯ؟ ދެން އަޅުގަނޑު ހަމަ ޓީވީ މޯލްޑިވްސްގެ މުވައްޒަފުންނާ އެކީގަ ޓީވީ ޕްރޮޑަކްޝަން ކޯހެއް ފުރިހަމަ ކުރީ. އިނގޭތޯ؟ ބޭރު ބަޔަކު އައިސްގެން ހިނގި ކޯހެއް މެލޭޝިއާގެ. ދެން އަޅުގަނޑު އެ ކޯސް ފުރިހަމަ ކުރުމަށްފަހު ދެން އަޅުގަނޑު 100 ޕްރޮގްރާމް ހެދިން ރެހެންދި އެ ނަމަކަށް ކިޔަނީ އެ ޕްރޮގްރާމަށް. އަޅުގަނޑު ސްކްރިޕްޓް ލިޔަނީ ވެސް، އަޅުގަނޑު ޝޫޓިންއަށް ދަނީ ވެސް، ދެން އަޅުގަނޑު ޕްރެޒެންޓް ކުރަނީ ވެސް، އޯލް ވަން މޭން ޝޯއެއްގަ އުޅުނީ. އެހެން ނަމަވެސް ދެން ވަރަށް ރަނގަޅު މި ކެމެރާމަނުން ތިބި. ދެން މި ސޮބީހާޔާ، ދެން އެހެން ގޮސް މި ރާއްޕެޔާ، ދެން އެހެއްދުވަހު އެ ނިޔާވި މަނިކާ، މި ހުރިހާ އެންމެންނަކީ، ތުއްޓޭޔާ، މި މީހުންނަކީ އަޅުގަނޑަށް ކެމެރާ ކޮށްދިން މީހުން. ދެން ޕްރޮޑިއުސް ކޮށްދިން ކުއްޖެއް ސޮބީހާއީ. ދެން 100 ޕްރޮގްރާމް ހަދާފަ އަޅުގަނޑު ސިއްހަތާ ބެހޭ 13 ޕްރޮގްރާމް ހެދިން. އަޅުގަނޑު ހަނދާންވާ ގޮތުގެ ފަރުވާ. ދެން އޭގެ ފަހުން ޓީވީ މޯލްޑިވްސްގެ މަސައްކަތް އަޅުގަނޑު ހުއްޓާލީ ގާލް ގައިޑް އެސޯސިއޭޝަނާ ހަވާލުވާން ވެގެން. ދެން ގާލް ގައިޑް އެސޯސިއޭޝަންގެ އޭރު މި ސިލޯނުން ގެނެސް ހުރި ޓްރޭނަރެއް އަޅުގަނޑު ކޮންމެ ދުވަހަކު ޕްލޭނިން މިނިސްޓްރީ ވަޒީފާއަށް ދާއިރު ދިމާވަނީ މި އަނެއް ސިޑިބަރި. އަރިހަށްނޭ އާދޭސްކޮށްފައޭ މި ބުނަނީ ގާލް ގައިޑް އެސޯސިއޭޝަނާ ހަވާލުވާށޭ. ދެން އަޅުގަނޑު ކިޔާފިން ހާދަ ބޮޑު ރެސްޕޮންސިބިލިޓީއެކޭ އެއީ. ދެން އަހަންނަށް ތީގެ މައުލޫމާތު ގެނެސްދީ ބަލާށޭ. ދެން އޭނަ ގެނައިރު މި އޮންނަނީ އެއްވެސް ޓްރޭނަރަކު ރާއްޖޭގަ އުފެދިފައެއް ނެތް. އެކްސްކޯއެއް ކޮންމެސް ގޮތަކަށް އޮތް ހިންގާ ކޮމިޓީއެއް. އެހެންނަމަވެސް ތިބީ ހަމައެކަނި 350 މެމްބަރުން. އެއީ ހަމަ ބޮޑެތި ލީޑަރުންނާ ކުދިންނާ ލައިގެން. ދެން އަމިއްލަ ބެޖެއް ނެތް، އަމިއްލަ ލެޓަރ ހެޑެއް ނެތް، އަމިއްލަ ޔުނިފޯމެއް ނެތް. ފޮލޯ ކުރަނީ ސްރީލަންކާ ޕްރޮގްރާމް. އެންރޯލް ހުވާކުރަން މި ބޭނުން ކުރަނީ ޔޫކޭ ބެޖު. ޔޫކޭގެ ގާލް ގައިޑް އެސޯސިއޭޝަންގެ ގޮތްޕަކަށް އޮތީ. ދެން އަޅުގަނޑު ހިތަށް އަރާ މާތް ކަލާކޯ މީ ޖެހުނީ އަނެއްކާ އަނެއް ކަންތަކާ. އެހެންނަމަސް ކިހިނެއް ކުރާނީ ނުލާހިކު ގައިޑް ހަރަކާތުގަ އުޅޭ ހިތްވޭ. ދެން އަޅުގަނޑު ޓީވީ މޯލްޑިވްސްގެ މަސައްކަތް ހުއްޓާލާފަ، އެ ހިސާބުން ހުއްޓާލާފަ. ދެން އޭރު ޓީވީ މޯލްޑިވްސުން އަޅުގަނޑު ޕްރޮގްރާމް ހަދަން ފެށިއިރު ބަޔަކު ނެތްކަމުގައި ފަހުން ވަރަށް ފޯރިއާއެކީ ވަރަށް ގިނަ މީހުން ޕްރޮގްރާމްތައް ހަދަމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑު އަދި ވަކި ވިޔަސް އެބޭފުޅުންނަކަށް އެއްވެސް ގެއްލުމެއް ނެތްތާ ދެއްތޯ. ދެން އަޅުގަނޑު ގާލް ގައިޑް އެސޯސިއޭޝަނާ ހަވާލުވެގެން ވަޓް އިޓް އިޒް ޓުޑޭ އަޅުގަނޑު ބުނެވޭނެ ހަގީގަތުގަ މި އަޅުގަނޑާ އެކީގަ މަސައްކަތްކުރި ބޭފުޅުންނަށް ދެން އަޅުގަނޑުމެން ރޭވި ރޭވުން ކާމިޔާބުވީމޭ. އެ އަޅުގަނޑު މި 2009 މާޗުގަ ވަކިވިއިރު ގާލް ގައިޑް މި ގާތްގަނޑަކަށް 7000 އަށް ވުރެން ގިނަ މެމްބަރުން ތިބި. ގާލް ގައިޑް އެސޯސިއޭޝަންގަ އަމިއްލަ ޕްރޮގްރާމް އޮތް، ހަތަރު ބްރާންޗް އޮތް، ކޮންމެ ބްރާންޗަކަށް ހޭންޑްބުކެއް އޮތް، މި ލީޑަރސް ޓްރޭން ކުރުމަށް ވަކި ޕްރޮގްރާމެއް އޮތް، ބެޖްތައް، އަމިއްލަ ބެޖްތައް އުފެދިފަ ހުރި. ދެން ފުރަތަމަ ތިން އަހަރު އަޅުގަނޑު އެސޯސިއޭޓް މެމްބަރަކަށް، ވޯލްޑް އެސޯސިއޭޝަންގެ އެސޯސިއޭޓް މެމްބަރަކަށް ވި. ދެން ހަވަނަ މި އަހަރު ފުލް މެމްބަރަކަށް ވި. އެހެންވީމަ އެކަންތައްތައް އޮތީ ވެފަ. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑު ބުނެވޭނީ އަޅުގަނޑު އެކަނީގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު ދަނީ އަޅުގަނޑާއެކީ މަސައްކަތް ކުރި، އަޅުގަނޑު ގެނައި ހިންގާ ކޮމިޓީގެ މެމްބަރުންނަށް އަޅުގަނޑަށް ހަމަގައިމުވެސް ހިތްވަރުތަކެއް ކުރެވިގެން މަސައްކަތްތަކެއް ކުރެވިފައި އޮތީ. އޭރު މި އެވޯޑް ވެސް ލިބުނު އަޅުގަނޑުމެންނަށް މި މެމްބަރޝިޕް އިތުރު ކުރުމާ، ރަނގަޅަށް މަސައްކަތް ކުރުމުގައި ވެސް ވަރަށް ގިނަ ރެކޮގްނިޝަންތައް ލިބެމުންދިޔަ. ދެން ފިލްމީ ދާއިރާގަ އެކަން ވީ ގޮތަކީ، ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ހުސެން ޝިހާބަކީ ވަރަށް ލަވަ ވިދާޅުވާ، ލަވަ ހައްދަވާ، ސްކްރިޕްޓް ލިޔުއްވާ، ފިލްމު އުފައްދަވާ، ޕްރޮގްރާމް އުފައްދަވާ ބޭފުޅެއް. ވަރަށް މޮޅު ބޭފުޅެއް. ދެން ހުސެން ޝިހާބް އޭރު އުޅުއްވީ ޕްލޭނިން މިނިސްޓްރީގަ، އަޅުގަނޑު ހަނދާންވަނީ ޑިރެކްޓަރަށޭ. ދެން ހުސެން އެއްދުވަހު ވަޑައިގެން ވިދާޅުވީ މަރިޔަންނޭ ވަރަށް ބޮޑު ކަމަކު ކިޔަން ވެގެނޭ މިއައީ. ދެން އަޅުގަނޑު ދަންނަވަން ކޮން ކަމަކުތޯއޭ ހުސެންނޭ؟ ދެން ވިދާޅުވެއްޖެ ތިމަންނަ ސްކްރިޕްޓެއް ލިޔެފަ މިއޮތީ މަރިޔަން ހިތުގަ ބާއްވައިގެން. އިނގޭތޯ؟ މަރިޔަން ހިތުގަ ބާއްވައިގެން. ދެން އަޅުގަނޑު ދެންނެވީ ތި ހާދަ ދެރަ ކަމެކޭ، އަޅުގަނޑު މީ ދުވަހަކުވެސް ފިލްމު ކުޅެން ވެސް އެނގޭ މީހެއް ނޫނޭ. ފިލްމު ކުޅެން ޚިޔާލުވެސް ކުރި މީހެއް ނޫނޭ. އާދޭސް ކޮށްފިން މަރިޔަމް މިކަން ކޮށްދީބަލާށޭ. ދެން އަޅުގަނޑު ހަމަ ދެންނެވީ ދެން އަޅުގަނޑު ކުދިން ކުރެން ވެސް އަހާށޭ، ކުދިން ކުޑަ. އެހެން ނަމަވެސް އެ ކުދިން ކުރެން އަހާށޭ. އެހެންނޫނީ އެ ކުދިން ސްކޫލަށް ދާއިރަށް މަންމަ ފިލްމް ސްޓާރެކޭ ކިޔާ އެ ކުދިންނާ ދިމާ އެއްޗިހި ކިޔަން ފަށައިފި އަޅުގަނޑު ކިހާ ދެރަވާނެތޯ. ދެން އޭރު ދެން އަޅުގަނޑު ހިތަށް އެރި އޮޕޮޗުނިޓީއެކޭ އެއީ، މި ތަންކޮޅެއް މި ތައުލީމީ މީހުން ވެސް މި ކަމަށް ކުރިމަތިލާން ހިތްވަރަކަށް ވެސް ވެދާނެ. ދެން މި ހުރިހާ އެއްޗެއްސެއް ދެން އޮފީހުގެ ހުރިހާ އެންމެން ވެސް ވަރަށް ހިތްވަރު ދިން. ދެން ހުސެން ތިކަންތައް ކޮށްދޭން ވީނުން. ދެން އެއީ އަޅުގަނޑު ހަމަ ހިލޭ ސާބަހަށް ކުރި މަސައްކަތެއް. އެއްގޮތަކަށް ވެސް އުޖޫރައަކަށް ކުރި ކަމެއް ނޫން. އެއީކީ އަޅުގަނޑުގެ އެހާ ގާތް ރަހްމަތްތެރި އަޅުގަނޑުމެން އެކީގަ ސިލޯނުގަ ކިޔަވަން އުޅުނު މީހުން މި. އެހެންވީމަ އަޅުގަނޑު ހުސެންނަށް މި އެ ފިލްމު ހަދިޔާ. ދެން ހަދިޔާގަ މި ލީޑް ރޯލް ކުޅެން ހަމަޖެހިފަ އޮތީ އަޅުގަނޑާ އެކީގަ އިރުވާ އާސިފް. އިރުވާ އާސިފަކީ ދެން އަޅުގަނޑުގެ މި ފުރަތަމަ އިން މީހާގެ ފެމިލީ މީހެއް. އެހެންވީމަ އަޅުގަނޑު ތަންކޮޅެއް ހިތްހަމަޖެހުނު. ދެން މާތް ﷲ އެކަން މެދުވެރި ކުރައްވަން އޮތީމަ ކަންނޭނގެ ކޮންމެއަކަސް އިރުވާ އާސިފްގެ ފައި ބިންދައިގެން ގޮސްގެން އޭނަ ސިލޯނަށް ދާން ޖެހިއްޖެ. ދެން ހުސެން އޭރު އެނގިވަޑައިގަންނަވާނެ އޭރު ޓީވީ އިކުއިޕްމަންޓްސްއަކީ އެހާ ފަސޭހައިން ލިބޭ އެއްޗެއް ނޫން. ވަރަށް ބޮޑު އަގަކަށް ކުއްޔަށް ހިފަން ޖެހޭނެ. ހުސެން އޭރު ހުރިހާ އިކުއިޕްމަންޓެއް ހޯއްދަވާފަ ހުރީ. ދެން ގެންނެވީ ޝަރްމީލް. ދެން އަޅުގަނޑު ދެން ވަރަށް އުނދަގޫ ވެއްޖެ. ޝަރްމީލަކީ ހަގީގަތުގަ އަޅުގަނޑު ދުވަހަކު ވާހަކަވެސް ދެއްކި މީހެއް ނޫން. ދަންނަ މީހެއް ވެސް ނޫން. އަޅުގަނޑު ދެކެން އޭނަ. ދެން ވީގޮތަކީ މީހުން ފާޑު ފާޑު އެއްޗިހި ކިޔަން ފަށައިފި. މަރިޔަމް ޝަރްމީލާ އެކީގަ ފިލްމެއް ކުޅެނީއޭ. މިކަހަލަ ދެން އަޅުގަނޑު ދެން އިތުރަކަށް އެ ވާހަކަ ދައްކާކަށް ނެތި. މާތް ﷲ އެ މި ޝަރްމީލުގެ ފުރާނައަށް ހެޔޮ ރަޙްމަތް ލައްވާނެ. އަޅުގަނޑަށް އެހެން އެއްޗެހި ކީމަ އަޅުގަނޑަށް ވަރަށް ހިތްހަމަނުޖެހުނު. އަޅުގަނޑު ހިތަށް އެރި މިފަހަރު މި ފިލްމު ކުޅެފައޭ ނިންމާނީ. އެއީ އެ ފިލްމު ކުޅޭ ގޮތީ. ދެން އެކަ ޝަރްމީލް އެހާ ބޮޑަށް އަޅުގަނޑަށް ނޭނގޭތީ ބައެއް ޑައިލޮގް އެއްޗެހި ކިޔަން އަޅުގަނޑަށް ދަތިވި. އެކަމަށް އެހީތެރިވީ ރަމީޒާ. ރަމީޒާ ހުންނަނީ އަނެއްކޮޅުގަ އަޅުގަނޑު ޑައިލޮގް ކިޔާއިރު. ޝަރްމީލާ ފޭސް ނުކޮށް އަޅުގަނޑު ރަމީޒާ ފޭސްކޮށްގެން ޑައިލޮގް ކިޔަން ވެސް ޖެހިފަ އެބަހުރި. އެއީ އެހެން ނުދަންނަ މީހަކަށް ދެއްތޯ ސަމާސާއެއް ގޮތުން ވެސް ނުވަތަ ސީރިއަސް ގޮތުން ވެސް ޑައިލޮގެއް ކިޔުމަކީ އަޅުގަނޑު ކަހަލަ މި އަޅުގަނޑަކީ ޕްރޮފެޝަނަލް މީހެއް ނޫން، ހަމަ އެމެޓާ މީހެއް. އެހެންވީމަ ދެން އެ ދުވަސްވަރު ޓެޑްރީ އުޅުއްވި ޓީވީގަ. ދެން ޓެޑްރީއާ ޔޫސޭއާ ކިޔާ ދެން ތިމަންނަމެންގެ ފިލްމެއްގަ މަރިޔަމް ނުކުޅޭނެ. ދެން އަޅުގަނޑު މި މީހުން ވެސް ފިލްމެއް ތައްޔާރުކޮށް ބުނީމަ ނޫން އެނގޭނީ. ދެން އެގޮތަށް އެއްކަލަ އަޅުގަނޑު އެއްގޮތަކަށް ހުވަފެނުގަ ވެސް ހިތަކަށް ނާރާ މި މީހުން ފިލްމެއް ހަދާނެކަސް. ދެން ކޮންމެއަކަސް ޓެޑްރީއާ މުހައިމިން ހެއްދެވި ފިލްމްގަ ދެން ޕްރޮޕޯސަލެއް އައިމަ އަޅުގަނޑު މި އާއެކޭ ބުނީ. އެއީ ދެރިޔަ. ދެން ޔޫސޭގެ ފިލްމެއްގަ އަޅުގަނޑު ހަނދާންވަނީ ހަމަ އެއްކަލަ ޕްރޮމިސްއަކަށް ވާނެ ދެއްތޯ، ވައުދެއް ވައުދަކަށް ވާނެ ދެއްތޯ. އެހެން ވަރަށް ކުޑަކުޑަ ރޯލެއް އަޅުގަނޑު އަދާކުރީމަ އަޅުގަނޑު ހަނދާނެއް ވެސް ނެތް ފިލްމްގެ ނަމެއް ވެސް. ދެން ދެރިޔަ އަޅުގަނޑު، އެއީ ހަގީގަތުގަ މި ދެރިޔައިން އަޅުގަނޑަށް ލިބުނު ކޮންމެސް ބައިކުޅަ ބައެއް ފައިސާ، އެ ފައިސާ އަޅުގަނޑު ހަމަ ސޮދަގާތް ކުރީ. އެހެންވީމަ އެއީކީ އަޅުގަނޑު މަޝްހޫރުވާކަށް ނުވަތަ އަޅުގަނޑު އެ ދާއިރާ ނިކުންނާކަށް ކުރި ކަމެއް ނޫން. ހަމަ އެކަނި ރަހުމަތްތެރިންނަށްޓަކާ ކޮށްދިން ކަމެއް. އަޅުގަނޑު ޝުކުރު އަދާކުރަން ބަލާލާއިރު، ވަރަށް އުފާވެރި ހަނދާންތަކެއް އަޅުގަނޑު ގެންނަން ބޭނުންވޭ. އިނގޭތޯ؟ އެ އަޅުގަނޑު ފުރަތަމަ މަންމަ މި ރަދުންނޭ ކީމަ އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ މިހާރުގެ ބޭފުޅުންނަށް. ރަސްގެފާނަކާ ބަލާނެ ގަނޑުވަރަށް ވަޑައިގަތީމަ ދެން އަޅުގަނޑުމެން ގަނޑުވަރަށް ދިޔަ މުޅިން އެހެން ހަޔާތެއް ދެއްތޯ އަޅުގަނޑުމެންނަށް ފެންނާނީ. ކުރިން އަޅުގަނޑުމެންނަށް މި ފެނުނީ ބައްޕަޔާ އެކީގަ ހަމަ ހަތަރު ކުޑަކުދިން ދެން އުޅޭ ގޮތް. ދޮށީ ކުދިން ކުޑަކުދިން ބަލާ އެކަހަލަ މާހައުލެއް. ދެން އޭރު މި ގަނޑުވަރު ތެރޭގަ މި ހަފްތާއަކު ދެރޭ އޮންނާނެ ނާޗަރަންގީ. ނާޗަރަންގީ އަޅުގަނޑު މިދެންނެވީ ބޮޑުބެރު ޖެހުމާ، ދެން ފަތިގަނޑު ޖެހުމާ އެކަހަލަ ކަންތައްތައް. ދެން މި އަޅުގަނޑުމެންނަކަށް މި ސީދާ ސީދާ އެތަންތަން ބަލާކަށް ނުނިކުމެވޭ. ދެން އަޅުގަނޑުމެންނަށް ތިބެވެން ޖެހެނީ، ދެ ދޮރެއް ހުންނާނެ. އެ ދެ ދޮރު ކައިރީގަ ހުންނާނީ މަދިރިފޮތި ޖަހާފަ ހުންނަ ސްކްރީން، ސްކްރީން ތެރެއިން އަޅުގަނޑުމެންނަށް ފެންނާނެ. އަންހެނުންނަކަށް ނުދެވޭނެ އެއްވަރެއް ގާތަކަށް. ދެން އަޅުގަނޑު ދޮންބައްޕާފުޅަކީ ވަރަށް ގިނައިން މި އެނިމަލްސް ގެންގުޅުއްވާ ބޭފުޅެއް. ވާހަކައަކީ މި ހަމަ ކީކޭ ދަންނަވާނީ ގޯޓް، މި ދެންނެވީ ބަކަރި ގެންގުޅުއްވާނެ. ދެން އަޅުގަނޑު މަންމައަކީ ވަރަށް ގުރާ، މި އަނެއް ކޮތަރު އެކަހަލަ ބައިވަރު އެއްޗިހި ގެންގުޅުއްވާ. ދެން އެހެންވީމަ އެއީ ކަންނޭނގެ ދެބޭފުޅުންގެ އޭޖް އެހާ ބޮޑު ތަފާތެއް އޮތްއިރުވެސް ދެބޭފުޅުން އެކީގަ ކައިވެންޏަކާ ހަމަޔަށް ގޮސްގެން އެ އުޅުއްވަނީ. ދެން ގަސް އިންދުން. މިހާރު ވިއްސާރަ ވިޔަސް ދެން ދެބޭފުޅުން ފާނޫޒެއް ހިއްޕަވައިގެން ވަޑައިގަންނަވާނެ ހުރިހާ ގަސްތައް މި ސަލާމަތުންތޯ ހުރީ، ކޮޅަށްތޯ ހުރީ، ކުދިކުދި އެކަލަ މާ އަޅާ ޕްލާންޓްސް އެއްޗިހި. އެހެންވީމަ، އެ ދިރިއުޅުން އަޅުގަނޑު ވަރަށް އެއްކަލަ ކީކޭ ދަންނަވާނީ ވަރަށް ހައިރާން ކުރަނިވި ދިރިއުޅުމަކަށް ވި. ދެން މި އަޅުގަނޑަށް ފުރަތަމަ ފަހަރަށް ލޯކަލް ސްވިމިން ޕޫލެއް ފެނުނު. އެ ވޭވް ތިން، އަޅުގަނޑު ހަނދާން ހުރި ތިން ވޭވް ހުރޭ ގަނޑުވަރު ތެރޭގަ އަޅުގަނޑު ހަނދާން ވާ ގޮތުގަ ވީ. ދެން މި ހަމަ އެއާއެކީ އަޅުގަނޑު ދޮންބައްޕާފުޅު އަރިހުގަ، މަންމަ އަރިހުގަ ހަތް ބޭކަނބަލުން އުޅޭނެ. އެއީ މަންމައަށް ކަންތައް ކޮށްދީ، އެއްގަޔަށް ކޮށްދީ އެހެން އުޅޭ. ދޮންބައްޕާފުޅުސް ގެންގުޅުވާނެ. ދެން ދޮންބައްޕާފުޅު ގެންގުޅުއްވާ އެއްވެސް މީހަކަށް ނަމުން ގޮވައެއް ނުލައްވާނެ. ތުނބުން ފުމެލައްވާނެ. ކޮންމެ މީހަކަސް ހުންނާނީ ވަކި ވަރަކަށް. އެއްފަހަރު ގޮވާލައިފިއޭ އެކަކަށް، ދެފަހަރު ގޮވާލައިފިއޭ އަނެކަކަށް. އެގޮތަށް އެހެންވީމަ، އެ ތުނބުން ފުމެލެވީމަ ދެން އެ މީހަކަށް އިނގޭނެ، އާ، ތިމަންނައަށް އެބަ ވިދާޅުވޭކަން. އެހެން މި ހުންނަނީ އަޅުގަނޑަށް ހަގީގަތުގަ ވަރަށް ހަނދާން ހުންނަ ކަންތައްތައް. ދެން ގުޑިއަރުވާ މޫސުމުގަ ތެލަނގެއާ ގުޑިއާ ހެދުމާ އެ ވަރަށް ފޯރި އޮންނާނެ އިނގޭތޯ. ވަރަށް ގިނަ މީހުން އައިސް އޭގަ ބައިވެރިވެ، ހަވީރުކޮޅުގަ ފެންނާނެ ދެން އެކަލަ މި ގުޑިއަރުވާ އެ ދެގުޑި ދެގުޑި މި އަޅުގަނޑަކަށް ނޭނގޭ އެކަތި އަނެކައްޗަކަށް ތޮޅުވުމާ މިކަހަލަ ކަންތައްތައް އޮތް. ދެން އަޅުގަނޑު ސިލޯނަށް ދިޔާމަ ވަރަށް ބޮޑަށް މިސްވި. ދެން އަޅުގަނޑު ސިލޯން، އަޅުގަނޑު ހުންނަނީސް އަޅުގަނޑުގެ ވަރަށް ކުޑަކުޑަކޮށް. އަޅުގަނޑު މި ސިލޯނަށް ފުރަތަމަ ދިޔައީސް ކީކާނެ އެލިޒަބަތް ކުއީން ކަންނޭނގެ ކޮންމެސް ކިޔާ އެކަހަލަ މަނަވަރެއްގަ ދިޔައީ ވެސް. އަޅުގަނޑާ އަދިވެސް އެހެން ތިން އަންހެން ބޭފުޅުންނާ ހަތަރު ފިރިހެން ބޭފުޅަކަށް. ދެން ހަމަ ކުޑަކުޑަ ކުދިން ހަމަ އިނގޭތޯ އެންމެންނަކީސް. ދެން އަޅުގަނޑު ހަނދާން ހުރި އަޙްމަދު ޒަކީ އަޅުގަނޑު އުރާލަން ބޭލުއްވީސް. އެހާ ކުޑަކުޑަ އަޅުގަނޑު. އެހެންވީމަ މި އެ ޒަމާނުގަ އެއް އަހަރު ގާތްގަނޑަކަށް ދޮޅު އަހަރު ވަންދެން އަޅުގަނޑުމެން އެންމެން ތިބީ ގޭގަ ނަރުގިސް ވިލާ ކިޔަނީ. ދެން މި އަމީނާ މުޙައްމަދު އަމީނުގެ މަންމަ އަޅުގަނޑުމެންގެ ބެލެނިވެރިޔަކަށް ހުންނެވި. އެހެން އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ބޭނުން އަމީނާ މުޙައްމަދު އަމީނުގެ މަންމާފުޅަށް މި ފާތިމަ ސައީދަށް ހަމަ ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ހަޔާތުގެ އެހާ ޑިގްނިފައިޑް ކީކޭ ދަންނަވާނީ، އޯގާތެރި ކުދިންދެކެ ލޯބިވާ ބޭފުޅަކު މީގެ އަރިހުގަ އެހެން ދުވަސްކޮޅަކު އުޅެލަން ލިބުން މީ ވަރަށް އުފާވެރި. ދެން ޔޫސުފް އަޙްމަދުފުޅު. އަޅުގަނޑު ހަނދާން އެބަހުރި ފުރަތަމަ ފަހަރު އަޅުގަނޑު މި ބަހުސަކަށް، ބަހުސް ކުރަން ދަސްކޮށްދޭން ވެގެން މައުލޫއެއް ދެއްވީމަ އަޅުގަނޑު ގޮސް، އަޅުގަނޑު ހާސްވެގެން ގޮސް ދާ ހިއްލާ އަނބުރާގަންނަ ގޮތް މި ހުރިހާ ކަމެއް މި ވިދާޅުވި. ބަލަ ބައްޕަޔަކީސް ވަރަށް މޮޅު ވާހަކަ ދެއްކުންތެރިއެކޭ، މޮޅު ޅެންވެރިއެކޭ. ބައްޕަޔާ އިން ހަމަޔަށް ދެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. ވާހަކަ ދެކެވޭނެ، ދައްކާށޭ. ލޯމަރާން ހުރެ ވާހަކަ ދައްކާށޭ. ބަލަ، މީހުންނާ ދިމާއަށް ބަލަން ދަތިއްޔާ. އެހެންމަ އެ ހިސާބުން އަޅުގަނޑު ފެށީ. އެހެންމަ އަޅުގަނޑު މިއަދު ޔޫސުފް އަޙްމަދުފުޅަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑުމެން ބައްޕައެއްގެ ރޯލް، މަންމައެއްގެ ދައުރު އަދާކުރެއްވި އަބްދުއްސައްތާރު މޫސާ ދީދީ. އޭރު މި ހައި ކޮމިޝަނަރަކަށް ހުންނެވި އަބްދުއްސައްތާރު. އަޅުގަނޑުމެން ހުރިހާ ކުދިން ނަށް ދިމާވާ ހުރިހާ ކަމެއްގަ އެހީތެރިވެ، ނަސޭހަތްތެރިވެ، އަޅުގަނޑުމެންގެ ބެލެނިވެރިކަން އުޅުއްވި ބޭފުޅާ. އެހެންވީމަ ވަރަށް ފަހަކާ ޖެހެންދެން ވެސް ހަމަ މި އަޅުގަނޑަށް ވަރަށް އުފާވެ، އަބްދުއްސައްތާރުގެ އެންމެ ފަހު ދުވަސްކޮޅުގަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ލިބުނު ފުރުސަތެއް މި މަސައްކަތް ކުރަން އަބްދުއްސައްތާރު ވަރަށް ގާތުގަ. އެއީ މި އަނެއް ޖަމިއްޔާއެއްގެ، ދެން ރަޖިސްޓްރީކޮށްފަ ޖަމިއްޔާ ނޫން، އެހެންނަމަވެސް ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރަން އަޅުގަނޑުމެންނަށް ލިބުނު. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އެ ޅައިރު ވެސް އަޅުގަނޑުމެންނާ ދޭތެރޭ ބެހެއްޓެވި އޯގާތެރިކަން ހަމަ އެންމެ ފަހު ދުވަހާ ހަމަޔަށް ވެސް އަބްދުއްސައްތާރު ބެހެއްޓެވިކަން އަޅުގަނޑު ފާހަގަކޮށް އަބްދުއްސައްތާރު. ދެން އަޅުގަނޑު މި ޢަބްދުﷲ ކަމާލްދީން މަތިން ހަނދާންކޮށްލަން ބޭނުން، އިސްމާޢީލް ޝަފީޢު މަތިން ހަނދާންކޮށްލަން ބޭނުން، ފަތުޙުﷲ ޖަމީލްގެ މަތިން ހަނދާންކޮށްލަން. އެބޭފުޅުންނަކީ އަޅުގަނޑުގެ ދިރިއުޅުން މި ހިސާބަށް ގެނައުމުގަ ވަރަށް ބޮޑު މި ހިތްވަރެއް ދެއްވި ބޭފުޅުން. ދެން ހަސަން ސޯބިރުގެ ނަން އަޅުގަނޑު މި ވިދާޅުވީ އަޅުގަނޑު ކައިރީގަ ތިވާހަކަ ދައްކައިގެން ނުވާނެ ވެސް އެއްދުވަހު. އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެވަނަ ކައިވެނި އެގޮތަށް އެހާ ކުޑަކުޑަ ދެ ކުދިން ތިއްބާ ރޫޅިގެން ދިޔައިމަ ވަރަށް ބޮޑަށް ހިތާމަ ކުރާ. އަޅުގަނޑު ހިތަށް އެރި ދެން އަޅުގަނޑު އެ ހުރިހާ ކަމެއް ދެން ހިސާބުން ނިމުނީއޭ. ދެން އަޅުގަނޑުގެ ނެތޭ ހިތްވަރެއް. އެ އަޅުގަނޑުގެ މި އެއްދަރިފުޅަށް ދިހައެއްބައި މަހުގަ އަނެއްދަރިފުޅު ވިހެއީ. އެހެންވީމަ ހަމަ އަހަރު ދެކޮޅު ކުޑަކުޑަ ދެ ކުދިން ތިއްބާ އެކަނިވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އަނެކައްޗެއް ވި. ދެން އަޅުގަނޑު އެކަ ޕަރފޯމަންސް ވެސް އެކަ ކުރިން އޮންނަ އެނަޖެޓިކް ގޮތެއް ނޫން. އަޅުގަނޑަށް ވާގޮތަކީ، އަޅުގަނޑަކީ އުސޫލެއް ގޮތުން ގެއިން އޮފީހަށް ދިޔައިމަ ދެން ހަމަ އޮފީސް. އެހެން ޚިޔާލެއް ނުކުރަން. ދެން އޮފީހުން ގެއަށް އައިމަ އޮފީސް ޑެޑް. ދެން ހަމަ ގެ. އެކަހަލަ ސިސްޓަމަކަށް މަސައްކަތް ކުރަން އައިމަ. އެކަމަކު އެ ދުވަސްވަރު ވީގޮތަކީ އެ ސިސްޓަމް އަޅުގަނޑަށް ގާއިމް ކުރަން ދަތިވި. ދެން އެއްދުވަހު ހަސަން ސޯބިރު އަޅުގަނޑު ގެންދަވާފަ ވިދާޅުވި، މަރީނާ މިހާރު ކިހިނެއްހޭ ތި ވަނީ؟ ދެންނެވީމަ ވިދާޅުވި، ދެން އެހެން ވިދާޅުވީމަ އަޅުގަނޑު ދެންނެވިން، އަޅުގަނޑު ދެން ހިތަށް އެރީ މީ ދެން އަޅުގަނޑުގެ ދެން އަޅުގަނޑަކަށް މި ހުރިހާ ކަންތައްތަކެއް ދެން ނުނެގޭނެ. އަޅުގަނޑުގެ އެހާ ހިތްވަރެއް ނެތޭ. ދެން މީހަކަށް ވިދާޅުވި، ސުބްޙާނަﷲ، ތިމަންނަމެން އެންމެން ފިރިހެނުން ވެސް އެބަ ކިޔަމޭ ތިވަރުގެ ވަރުގަދަ މީހަކު ނެތޭ މިތަނުގަ ވެސް. ތިމަންނަމެން ފިރިހެނުންނަށް ވުރެން ވެސް ހިތްވަރުގަދައޭ. ދެން އަޅުގަނޑު މިހާރު ވިސްނަނީ ބޭފުޅާ އަޅުގަނޑު ހަމަ މޯޓިވޭޓް ކުރަން ވިދާޅުވި އެއްޗެއްކަން. ދެން ނުވަތަ އެބަ ހަމަ މީން ކުރެއްވި އެއްޗެއް ކަމަށް ވެސް ވެދާނެ. ދެން އަޅުގަނޑު އެ ކޮޓަރިން ނިކުތީ ފަހެއް ނުބަލަން. އެހެންވީމަ އަޅުގަނޑަށް ދެންނެވިދާނެ އަޅުގަނޑު ސަލާމަތް ކުރެއްވި ބޭފުޅަކީ ހަސަން ސޯބިރޭ އެންމެ ފަހު އަޅުގަނޑަށް ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުމެއް. ދެން އަޅުގަނޑު އުފާ ސަރުކާރަށް މި ޝުކުރު އަދާކުރަން ބޭނުންވޭ. އެއީ އަޅުގަނޑުމެން ކުޑަކުޑަ ކުދިންތަކެއް ތިއްބާ ވަކިވީމަ، އޭރު އަޅުގަނޑުމެންނަކަށް ނޯވޭ ބައްޕައިގެ އަޅާލުން ލިބޭނެ ހަމަ އެއްވެސް ގޮތެއް ކުދިންނަކަށެއް. އެހެންނަމަވެސް ފަހުން މިހާރު ސަރުކާރު އެބަ މަޖުބޫރު ކުރޭ ދެއްތޯ ވަރިކުރިޔަސް ކުދިންނަށް އެ ބައްޕައިންގެ ފަރާތުން އެއްޗެއް ލިބޭ. އެހެންވީމަ އަޅުގަނޑު ސަރުކާރަށް މި ފުރުސަތުގަ މި އެ ގަވާއިދުތައް ހުށަހެޅުއްވި ބޭފުޅުންނަށް ވެސް ނުވަތަ އެ މި ގާނޫނު ފާސްކުރެއްވި ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. އެ ބޭފުޅުން އެއީ އެކަނިވެރި މައިންނަށް ކޮށްދެއްވި ވަރަށް ބޮޑު ކަމެކޭ. ދެން އެކަނިވެރި މައިންނަށް މި ސަރުކާރުން ދެއްވާ އެއްޗަކީ އަޅުގަނޑު ނުބުނާނަން އެއީ ގައުމުގެ ހަޒާނާއިން ވޭސްޓްވާ އެއްޗެކޭ. އެއީ އެކަނިވެރި މައިންނަށް ހައްގު އެއްޗެކޭ. ހަގީގަތުގަ އެމީހުން ވަރަށް ދަތި ހާލުގައި އުޅޭނީ. އެހެންނަމަވެސް މިހެން ދަންނަވާއިރު އަޅުގަނޑު ދަންނަވާ އަޅުގަނޑަށް މި އެންމެ ކުޑަ މުސާރަ ލިބުނު ދުވަސް އަޅުގަނޑު ބެލިން އެ މުސާރައިން ހަމަޖެއްސޭތޯ. އަޅުގަނޑު އެއްގޮތަކަށް ވެސް މި ނުލިބެ ނެތް އެއްޗެއް ޚަރަދު ކުރާކަށް ބޭނުމެއް ނުވޭ. ހުރި އެއްޗެއް އަޅުގަނޑު ޚަރަދު ކުރަނީ ބަލައިގެން. އެހެންވީމަ އަޅުގަނޑު ސޭވް ވެސް ކުރަން. އެންމެ ކުޑަ މުސާރަ ލިބުނު ދުވަސް އެ ވަރިހަމަތަ 5 ރުފިޔާ ސޭވް ކުރިޔަސް. އެހެން ނަމަވެސް މި ހިތްވަރު އަޅުގަނޑަށް ލިބެނީ މާތް ﷲ ގެ ކިބަފުޅުންނޭ އަޅުގަނޑު ދަންނަވާނީ. އަޅުގަނޑު ފިޔަ ބިނދޭ ފަހަރު އާދެ، ވަރަށް ގިނަ ފަހަރު ފިޔަ ބިނދޭ ހަމަ. ދެން އެ ހިސާބުން އަޅުގަނޑުގެ ރަޙްމަތްތެރިން އައިސް އަޅުގަނޑު ނަގަހައްޓާ. އެހެންވީމަ އަޅުގަނޑު ހުރިހާ ރަޙްމަތްތެރިންނަށް ކައިރިން އެހީތެރިވާ މީހުންނާ، ދުރުން އެހީތެރިވާ މީހުންނާ، އަޅުގަނޑަށް މި ހިތްވަރުގެ މެސެޖް ފޮނުވާ މީހުންނާ، އަދި މިހާރު އެފްބީ ހުންނާތީ އެފްބީ އަޅުގަނޑަށް މި ރަޙްމަތްތެރިން ދޭ ހިތްވަރަށް ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް.